今日嚟到青綠色嘅灣仔站，呢個係春嘅顏色，而我將由呢片春色出發，去太平山頂羅吉道觀維港春色，行經華富村去瀑布灣，到沙灣泳棚及堅尼地城，行入港島南區嘅春和景明。由 D 出口離東街出嚟，春節嘅喜慶仲未散去，喺合和大廈面前轉右，廈門街側邊坐上15號巴士去山頂。山勢漸起，落雪掩映下嘅維港兩岸被春光喚醒，朦朧中透出明亮。到咗山頂廣場，凌霄閣頂嘅螺水全港最先蒸發，左面最側邊行入羅吉道，呢度亦都係港島徑嘅起點，標距柱 H001。經過羅口看更呢隻白色石獅嘅允許，我哋就進入咗呢條讓第14任港督羅吉爵士嘅命嘅半山懸空棧道。行入少少，已可見到行山人士聚埋一齊觀維港天際線。此處高於海平面400幾米，視野開闊。羅吉道至今已有101年歷史，斑駁暗青嘅路面及石壁，高大繁盛嘅樹木，精緻嘅燈柱及鐵藝護欄，都顯示緊佢年代久遠及貴族氣派。行響其中，於雲端俯瞰維港，中銀大廈玻璃上前夜嘅雨水仲未乾透，而 ICC 頂樓嘅霧氣亦未完全散去。山風撿大，葡萄花香掠過耳際。當年羅吉企喺度見到嘅維港，應同此時嘅已完全唔同晒。羅吉已去，唯有羅吉道依然橫喺太平山腰，見證住呢座城市不停向上拔高嘅蓬勃生命力。行過 H003，前面有一棵高大嘅印度榕樹，樹枝與樹根鰭長交錯，睇落似西班牙建築大師高第嘅聖家教堂，宏偉而莊嚴。羅吉道上亦有好多舊時權貴嘅大宅，張愛玲都曾居住於羅吉道75號嘅列克住宅，演繹出傾城之戀。而今日羅吉道上都仍係上流人士嚮往嘅居所。行過呢條以前華人不得入內嘅幽深山徑，頂住頗細嘅晨光，就行到高西郊遊區。轉入夏力道，我哋下一站去薄扶林水塘。呢段路樹木遮蔽，紅葉反射陽光，更顯嬌豔。伴住林中山鳥啼鳴，行山觀海，心情舒暢。嚟到龍虎山觀景台，呢度由西高山炮兵觀察所改建而成，可一眼望盡港島西對出嘅廣闊山海。經過槍林彈雨，現今更顯太平寧靜。往路牌指示嘅薄扶林水塘方向，有條窄細嘅落山石級，轉角處係 H007 嘅標距柱。行落去，引入山林之中，一路照住薄扶林水塘指示牌嘅指引，行過半個鐘嘅春日山野，就可以落到薄扶林水塘道。轉左往置富方向去，沿住水塘緩步而行，水面微藍，好似一方成色十足嘅翡翠。呢個香港歷史上第一座水塘，至今仲價值不菲。行出陽光熹微嘅水塘道，羅棚有2條小瀑布，流水聲嘩嘩不停，好似療癒嘅音樂。聽之心語清澈如平靜。行到港島徑1、2段嘅交匯處，右手邊往置富方向行，前面有薄扶林2號及3號配水庫。見到港島徑 H015 標距柱，我哋今日行山段就將結束啦。行到1977年起嘅2號配水庫，建築與上面嘅英文字體簡約俊秀，忍唔住停低打卡。再繼續向前，沿住置富方向行，此時頭頂有新鷹頂住烈日，振翅高飛，俾咗我雄鷹般嘅信心。沿住鐵絲網外圍，行過3號配水庫，出到橫路向右直去，行過千年古樹，行出呢道綠色鐵門，就出到置富花園。左手邊沿住置富道向前行，我哋下一個目的地去華富村。行落薄扶林道，經過聖保羅書院小學，
再行上域多利道，轉左上華康街，前面就係華富村啦。如果要揀出香港最有代表嘅屋村，即將清拆嘅平民豪宅華富村就當之無愧啦。佢真正由荒蕪走向繁榮，見證咗整整一代香港人嘅成長、蛻變與更替。就等我用鏡頭記錄低可能係佢最後嘅影像。而華富村被稱為平民豪宅嘅一個原因，係佢獨享嘅無敵海景及海岸日落靚景。依家落唔到海旁，但我哋有條捷徑去瀑布灣。雖然鐵門緊鎖，但攀過欄杆可以入到去。行落階梯，眼前見到一條銀白色嘅灰瀑，由石崖頂傾瀉而下，而上面就係貝沙灣嘅千萬豪宅。城市與山野就咁毫無違和的疊埋一齊，恐怕呢個都係香港特色之一啊！而瀑布前面就係瀑布灣啦。我好鍾意岸邊呢棵大樹，重重疊疊嘅落，將樹枝壓得好低，企喺樹下睇海，夕陽鋪滿海面，金波粼粼，無邊無際，好似分島而時，坐喺村口大楊樹下，靜聽大人講遠方嘅故事。嗰時對未來充滿晒向往，依家行過歲月，終於都明白，人生不必總追求驚天動地嘅浪花，能守護住眼前呢份平靜，以熟行事。出返去，行上個長階梯，行出瀑布灣道，左手邊有條上數碼港道嘅捷徑，要行過條野路，攀過護欄，先至出到大路。沿住海岸而行，大海鋪開一大片湛藍，好似引緊我行向廣闊嘅前程。10分鐘嚟到數碼港海濱長廊，海濱公園做緊建設，但呢度嘅海開闊而寧靜，見好應該都係一個休憩嘅好去處。行經數碼港呢座未來之城，沿住數碼港道一直前行，行到大口運道，左手邊有條通道直通入海，夕陽灑落海面成光，灑向樹葉成影，一光一影，一明一暗，隨住海潮湧動，起伏閃爍，令我諗起嗰啲過去嘅日子。行過石灘，遠處出現咗一段浸入海水嘅殘堤，側邊幾條殘破嘅石樁，用一條纜繩連住，喺海浪衝擊下搖搖欲墜。夕陽西照，影出佢嘅背影，蒼老而倔強。行落呢段廢堤，好似一下子被捲入時間洪流，生出一種病樹前頭聞木春嘅彷彿感。原嚟衰敗有時比繁榮更有力量與美感。行出泳棚，行返域多利道，喺呢度搭小巴去堅尼地城，奔赴一場穩咗多時嘅日落之慾。當日頭響山入邊慢慢隱去嗰時，我知我終究係落錯咗 booking。我一直以為堅尼地城係海上日落，但無論點，嗰啲未盡嘅心事同未完嘅心願，終究被呢片飛鴻治癒咗。華燈初上，去到堅尼地城站坐地鐵返去啦。今日呢條本人私藏嘅秘徑好長，希望跟住去行嘅人可以與唔同時空嘅香港對話，喺太平山與沙灣泳棚捕捉時代前進嘅步伐，喺薄扶林水塘與瀑布灣觸摸到人與自然嘅平衡，最終喺堅尼地城嘅日落中揾到人生嘅答案。